އާދެ، ރާއްޖޭގެ އެންމެ ބޮޑު ފުޓްސަލް މުބާރާތް ހިއުންޑާއި ގޯލްޑަން ފުޓްސަލް ޗެލެންޖުގެ ޒޯން ބުރު ނިމިގެން މިދިޔައީ. ޒޯން ބުރުގެ އެންމެ ފަހު ދެ ފައިނަލް ކާމިޔާބުކޮށް، ޗެމްޕިއަންކަން މިހޯދީ ޒޯން ދޭކުން ދުވާފަރު އަދި ޒޯން ހަތަކުން ދެއްވަދޫ. ޒޯން ދޭއްގެ ޗެމްޕިއަންކަން ދުވާފަރު މިހޯދީ ފައިނަލުގަ ކަނޑިތީމާ ވާދަކޮށް 2-0ކުން މެޗް ކާމިޔާބުކޮށްގެން. ދެ ލަނޑު ކާމިޔާބުކުރީ އިބްރާހިމް އަނާން އަލީ އަދި އަހުމަދު އީޝާ. މި ޒޯންގެ ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ދުވާފަރު ޓީމްގެ ނަމްބަރު 30 މުހައްމަދު ވިސާމް ޝާންޓޭ. މި ޒޯންގެ ޓޮޕް ސްކޯރަރަކީ ވެސް، މި ޒޯންގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ޝާންޓޭ. އަދި ދުވާފަރުގެ ދެން އޮތް އަމާޒަކީ މިހާތަނަށް އެމީހުންނަށް މުބާރާތުގަ ދަތުރު ކުރެވިފައި ހިސާބު މިވުރެ ދުރަށް ނުވަތަ މީގެ ކުރިން ދަތުރު ކުރެވިފަ ނުވާ ހިސާބަކަށް މުބާރާތުގަ ދަތުރު ކުރުން. ވަރަށް ރަނގަޅަށް މި ދިޔައީ ދޯ. ހަމަ ޓީމް އެންމެން ވެސް ހަމަ ބޭނުންވި ގޮތަށް މި މެޗު ކުރިއަށް މި ދިޔައީ. ހަމަ މޮޅުވެގެން މޮޅުވާން ހަމަ އެންމެން ވެސް ބޭނުންވި މި މެޗު މޮޅު. އަލްހަމްދުލިއްލާހް މި މެޗު މޮޅުވެފަ. ދެން މި ފާއިތުވި ދެ އަހަރު ހަމަ ދުވާފަރު ކުޅޭ އާންމުކޮށް ކުޅޭ ސްޓޭޖް މި ރައުންޑް އޮފް 16 ދޯ. އެހެންވެ މިއަށްވުރެން ދުރަށް ދާން މިއަހަރުގެ ޓާގެޓަކީ. އިންޝާﷲ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދާން. މުބާރާތުގެ ޒޯން ހަތެއްގެ ޗެމްޕިއަންކަން ދެއްވަދޫން ހޯދީ ފައިނަލްގަ ހިތަދުއާ ވާދަކޮށް، 3-1ކުން މެޗް ކާމިޔާބުކޮށްގެން. ފުރަތަމަ ތިން ގޯލް ވެސް ކާމިޔާބުކުރީ ދެއްވަދޫން. ދެއްވަދޫގެ ތިން ގޯލް ކާމިޔާބުކުރީ ގައުމީ ފުޓްސަލް ޓީމްގެ ކެޕްޓަން މުހައްމަދު އިމްރާން، އަހުނަފް ރަޝީދު އަދި ހަމައެކީގަ ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާ އަހުމަދު ރާހިލް ރަޝީދު. ހިތަދޫގެ ލަނޑު ކާމިޔާބުކުރީ ހަސަން ރާއިފް އަހުމަދު ހަންނަ. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ދެއްވަދޫގެ ތިންވަނަ ލަނޑު ކާމިޔާބުކޮށްދިން ރާހިލް ރަޝީދު. އަދި މި ޒޯނުގެ ޒޯން ހަތެއްގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް ދާދިފަހުން ގައުމީ ފުޓްސަލް ޓީމާއެކީގަ ރަން މެޑަލް ހޯދި ރާހިލް ރަޝީދު. އަދި މި ޒޯނުގެ ޒޯން ހަތެއްގެ ޓޮޕް ސްކޯރާއަކީ މަރަދޫ ޓީމްގެ ޖާޒީ ނަމްބަރު 6 ހަސަން ލައު. މިއާއެކީގަ ދެއްވަދޫއަކީ ގައުމީ ފުޓްސަލް ޓީމްގެ ކުޅުންތެރިން އެންމެ ގިނަ ޓީމް ވެސްމެ. އެމީހުންގެ ބޮޑު ފޯކަސް މިއޮތީ މުޅި މުބާރާތް ކާމިޔާބު ކުރުމާ ދިމާއަށް. ފައިނަލް މެޗާ ދޭތެރޭ ހަމަ ދެކެނީ އެންމެވެސް ހަމަ މި ފަހަރު ހަމަ ޓާގެޓް އޮތީ ބޮޑަށް ޒޯނު ހަމަ ކާމިޔާބު ކުރަން. އަނެއްހެން ޒޯނު ހަމަ އެކޮޅުގަ ގައުމީ ޓީމަކީ އުޅުނުވެސް ހަމަ އެންމެވެސް ޒޯނަށް ޓީމު އަންނަންދެން ބައިންދަން ހަމަ. އެހެންވެ އައިސް ކާމިޔާބު ކޮށްލަން އެންމެ އެކީ ވަރަށް ކިކުކޮށް. އެއީ ދެން އެންމެވެސް ވަރަށް ހަމަ އުއްމީދުގަ ތިބީ ދެން އެންމެން ޖޮއިން ކުރީމަ ދޯ. ޓީމުގަ ދެން ތިބޭ ކުޅުންތެރިންނާ އެންމެ ހަމަ.